స్వామివారికి. శ్రీదేవి భూదేవి సమేత శ్రీనివాస పరబ్రహ్మణే నమః. ఆనంద కర్పూర నీరాజనం సమర్పయామి. నీరాజనం శుద్ధ ఆచమనీయం సమర్పయామి. ఉండండి వస్తాం. ఒక్క నిమిషం. ఎలాగే ఎలాగే. ఆశీర్వదిస్తారా? దీర్ఘాయుష్మాన్ భవ, సంపూర్ణ ఆరోగ్య ప్రాప్తి సిద్ధిరస్తు. చాలా సంతోషం. ఆరోగ్యం బాగోట్లేదు సరిగ్గా. అయ్యో. అర్థమాట. బాగాలేదండి. అయ్యో. మళ్ళీ వెళ్ళాలా? జాగ్రత్త. ఒకసారి ఈవేళ. ఓం శ్రీ వెంకటేశాయ నమః. ఓం శ్రీ వెంకటేశాయ నమః. ఓం శ్రీ శ్రీనివాసాయ నమః. ఓం శ్రీ వెంకటేశాయ నమః. ఓం శ్రీ శ్రీనివాసాయ నమః. ఓం శ్రీ శ్రీనివాసాయ నమః. ఓం శ్రీ వెంకటేశాయ నమః. ఓం శ్రీ వెంకటేశాయ నమః. ఓం శ్రీ వెంకటేశాయ నమః. శ్రీదేవి భూదేవి సమేత శ్రీనివాస పరబ్రహ్మణే నమః. ఓం నమో భగవతే వాసుదేవాయ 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 నమః.